జీవాధిపతివైన మా దేవుడా, నీ కుమారుడైన యేసుక్రీస్తు పరిశుద్ధమైన శ్రేష్టమైన శుభప్రద నామమున మీరిచ్చిన మంచి అవకాశమును బట్టి ఈ కార్యక్రమం అంతటిని ప్రభువా మీ కృప ద్వారా జరిగిస్తూ వాక్యము ద్వారా కూడా నాయన మా జీవితాలను సంతోషపరిచి నీ నామం యొక్క మహిమార్థమై వాడుకుంటున్నామని ఇక ప్రత్యేకముగా తలలు వంచిన బిడ్డలను చెప్పనైన నీ దాసుని నీ కృపలో భద్రపరిచి చెప్పవలసినటువంటి వాక్యాన్ని నీ నామమున దీవించి అందరికీ అర్థమైన రీతిగా మీరే మాట్లాడగలరని నజరేయుడు పునరుత్థానుడైన యేసుక్రీస్తు దివ్యనామమున అడిగి వేడుకుంటున్నా మా పరమ తండ్రి. ఆమేన్.